ޢުސްމާނުގެފާނުގެ ޚިލާފަތުގަ ޢާއިޝަތުގެފާނުގެ ދިރިއުޅުއްވުން. އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ޝަހީދުވުމުން ދެން މުސްލިމުންގެ ޚިލާފަތުގެ މަސަންދުގަ އިށީނދެ ވަޑައިގަތީ އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު. އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގެ ފުރަތަމަ ހައެއްކަ އަހަރު ވަރަށް އަމާންކަމާއެކު ކަންތައްތައް ހިނގަމުން ދިޔަ. ނަމަވެސް އެކަލޭގެފާނުގެ ޚިލާފަތުގެ ފަހުކޮޅުގަ ވަރަށް ބޮޑެތި ފިތުނަތަކެއް އެކަލޭގެފާނާ ދެކޮޅަށް ފިތުނަވެރިން ރޭވި. ޢާއިޝަތުގެފާނުގެ ނަންފުޅުގަ ދޮގު ސިޓީތަކެއް. ޑޮކްޓަރ ޢަލީ މުޙައްމަދު އައްޞައްލާބީ އޭނާ ލިޔުއްވި ޢުސްމާނުގެފާނުގެ ސީރަތުގަ ލިޔުއްވާފައިވޭ، ޢުސްމާނުގެފާނުގެ ޚިލާފަތުގަ ފިތުނަވެރިން ޢުސްމާނުގެފާނު ކުށްވެރިކޮށް، ޞަޙާބީންގެ ދަރަޖަ މަތިވެރި ބޭކަލުންގެ ނަންފުޅުގަ އެކި ތަންތަނަށް ދޮގު ސިޓީތައް ލިޔެ އުޅުނޭ. އެބައިމީހުން އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ނަންފުޅު މަތީގަވެސް ދޮގު ސިޓީތައް ދައުރު ކުރިއޭ. ހަމަ އެބީދައިން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުއާ، ޠަލްޙަތު ބިން ޢުބައިދުﷲ ރަޟިޔަﷲ ޢަންހުއާ، އައްޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހުގެ ނަންފުޅުގަ މުސްލިމުންގެ ޚަލީފާޔާ ދެކޮޅަށް ބަޣާވާތް ކުރުމަށް ނުކުތުމަށް ދޮގު ސިޓީތައް ލިޔެ އުޅުނޭ. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ނަންފުޅުގަ އެމީހުން ލިޔުނު ދޮގު ސިޓީތަކުގަ ވަނީ، އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތާ ދެކޮޅަށް ބަޣާވާތް ކުރުމަށް ނިކުތުމަށް ގޮވާލާފަ. ބައެއް މީހުން އެއީ ޢާއިޝަތުގެފާނު ލިޔުއްވާފައިވާ ސިޓީފުޅެއްކަމަށް ހީކުރި. އެ ޚަބަރު އެކަމަނާއަށް ލިބުމުން ވިދާޅުވި، ނޫނެކޭ. އީމާންވާ ބަޔަކު އެ އީމާންވާ ފަރާތާ، ކާފިރުވާ ބަޔަކު އެ ކާފިރުވާ ފަރާތް ގަންދީ ބުނަމޭ. އަހަރެން ދުވަހަކުވެސް އެބައިމީހުންނަށް އެފަދަ އެއްވެސް އެއްޗެއް ނުލިޔަމޭ. ޢުސްމާނުގެފާނަށް އެހީތެރިވެ ދެއްވުމަށް އުއްމަހާތުލް މުއުމިނީން ކުރެއްވި މަސައްކަތްޕުޅު. ކޮންމެއަކަސް ފިތުނަވެރިން ރޯކުރި ފިތުނާގެ ހުޅު ފަޅައިގެން ގޮސް މަދީނާއަށް ބާޣީން އަރާ، އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހުގެ ގަނޑުވަރު ވަށާލައިފި. އެބައިމީހުން އެކަލޭގެފާނުގެ ގަނޑުވަރަށް ފެންފޮދެއްވެސް ވެއްދިޔަކަ ނުދިން. އެހެންކަމުން ގަނޑުވަރުން ފެން ހުސްވާން ފެށުމުން ޢުސްމާނުގެފާނު ޢަލީގެފާނަށް ޚަބަރު ފޮނުއްވި. އަޅުގަނޑުގެ ގެކޮޅަށް ފެން ވެއްދުންވެސް އެބައިމީހުން މަނާކޮށްފިއޭ. ވީމާ ކަލޭގެފާނަށް އެހީތެރިވެ ވަޑައިގެންނެވެން އޮތްކަމުގަ ވަނީ ނަމަ އެހީތެރިވެ ވަޑައިގަންނަވާށޭ. ހަމަ މި ބީދައިން ޠަލްޙަތުގެފާނަށާ، ޒުބައިރުގެފާނަށާ، ޢާއިޝަތުގެފާނަށާ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން އަނބިއަނބިކަނބަލުންނަށްވެސް އެބޭފުޅުންނަށް އެހީތެރިވެ ވަޑައިގެންނެވެން އޮތް ގޮތަކަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވުމަށް އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު އެދިވަޑައިގެންނެވި. އެންމެ ފުރަތަމަ އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހުއަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވުމަށް ނުކުމެ ވަޑައިގެންނެވި ދެބޭފުޅުންނަކީ ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުއާ އުއްމުލް މުއުމިނީނަ އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ. އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ ޢުސްމާންގެފާނުގެ ޙާލުކޮޅާ މެދު ވަރަށް ބޮޑަށް ކަންބޮޑުވެ ވަޑައިގެންނެވި. އެކަމަނާ އެކަލޭގެފާނާ މެދު ކަންބޮޑުވެ ވަޑައިގެންނެވުމަކީ ޠަބީޢީ ކަމެއް. އެހެނީ ޢުސްމާންގެފާނާ އެކަމަނާއަކީ އެއް ވަންހަޔަކަށް ނިސްބަތްވެ ވަޑައިގަންނަވާ ދެބޭފުޅުން. ދެބެއިންގެ ދެދަރި ދެބޭފުޅުން. އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ ބަޣަލަކަށް ސަވާރުވެ ވަޑައިގެން، ޢުސްމާންގެފާނުގެ ގަނޑުވަރަށް ވަޑައިގެންނެވުމަށްޓަކާ ނުކުމެ ވަޑައިގެންނެވި. އެ މަންޒަރު ބާޣީންނަށް ފެނިގެން އައިސް، އެކަމަނާ ސަވާރުވެ ވަޑައިގެން އިންނެވި ބަޣަލްގެ މޫނުމަތީގަ ތަޅަން ފެށި. އެހިނދު އެކަމަނާ ވިދާޅުވި، އުމައްޔަތު ވަންހައިގެ ވަޞިއްޔަތްތައް ވަނީ އެކަލޭގެފާނާ އެކުގައޭ. އަހަރެން އެކަލޭގެފާނާ ބައްދަލު ކުރިޔަ ދޭށޭ. އަހަރެން އެކަލޭގެފާނާ ބައްދަލުކޮށް، އުމައްޔަތު ވަންހައިގެ ހުވަފެން އަންހެނުންނާ ޔަތީމް ކުދީންގެ ވަޞިއްޔަތްތަކާ ބެހޭގޮތުން އޮޅުން ފިލުވަން ބޭނުމޭ. ނަމަވެސް ބާޣީ މުއުމިންތަކުންގެ މައިކަނބަލުންގެ ޙުރުމަތަކަށް ވެސް ނުބެލި. އެކަމަނާޔާ ދިމާއަށް ބޭއަދަބީ ގޮތުން ކުރިމަތިލާ، އެކަމަނާ ދެއްކެވި ވާހަކަފުޅު ދޮގުކޮށް، އަލުން އެކަމަނާ ސަވާރުވެ ވަޑައިގެން އިންނެވި ބަޣަލްގެ މޫނުގަ ތަޅަން ފެށި. އެއަށްފަހު ބަޣަލްގެ ލަގަން ވާފަށް ކަނޑާލި. އެއާއެކު ބަޣަލް ކޮންޓްރޯލުން ނެއްޓި، އުއްމުލް މުއުމިނީނާއެކު ދުވަން ފަށައިފި. އޭރު އެތަނުގަ ތިބި މުސްލިމުން ފަހަތުން ގޮސް، ބަޣަލް މައިތިރިކޮށް، އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ އެކަމަނާގެ ގެކޮޅަށް ގެންދެވި. އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާ ގެކޮޅަށް ވަޑައިގަތުމަށްފަހު، އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހުއަށް އެހީތެރިވެ ވަޑައިގެންނެވުމުގެ ގޮތުން، އެކަމަނާގެ އަޅެއްކަމުގައިވާ އިބްނުލް ޖައްރާޙް ފޮނުއްވި. ޢުސްމާންގެފާނުގެ ގެކޮޅުގަ ހިނގި ހުރިހާ ކަމެއް ހިނގީ މިދެންނެވި އިބްނުލް ޖައްރާޙްގެ ކުރިފުޅުމަތީގަ. އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވުމަށްޓަކާ، އުއްމުލް މުއުމިނީން ޞަފިއްޔާ ބިންތު ޙުޔައްޔު ރަޟިޔަﷲ ޢަންހާ ވެސް މަސައްކަތްޕުޅު ކުރެއްވި. ކިނާނަތު ވިދާޅުވެފާވޭ، އަހަރެން އުއްމުލް މުއުމިނީން ޞަފިއްޔާ ސަވާރުވެ ވަޑައިގެން އިންނެވި ބަޣަލުގެ ލަގަނުގާ ހިފައިގެން ޢުސްމާނުގެފާނުގެ ގަނޑުވަރަށް ދިޔުމަށް ނުކުތީމޭ. އެތަން ފެނިގެން އަލް އަޝްތަރޭ ކިޔުނު މީހަކު އައިސް ބަޣަލުގެ މޫނުމަތީގާ ތަޅަން ފެށިއޭ. އެވަގުތު އުއްމުލް މުއުމިނީން ޞަފިއްޔާ ވިދާޅުވިއޭ، އަހަރެން އެނބުރި ދިޔަ ދޭށޭ. މިކަންތައްތަކުގެ ތެރޭގާ އަހަރެން ތިޔަބައިމީހުންގެ ކުރިމަތީގާ ބޭޒާރުވާކަށް ނޭދެމޭ. އެއަށްފަހު އުއްމުލް މުއުމިނީން ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ ގެކޮޅަށް އެނބުރި ވަޑައިގެން، އެކަމަނާގެ ގެކޮޅުން ޢުސްމާނުގެފާނުގެ ގަނޑުވަރަށް ފިލައިން އެޅުއްވި. އެއަށްފަހު ކާބޯތަކެއްޗާ ފެން އެ ފިލާ މެދުވެރިކުރައްވާ ޢުސްމާނުގެފާނުގެ ގަނޑުވަރަށް ފޯރުކޮށްދެއްވަމުން ގެންދެވި. ޢާއިޝަތުގެފާނު މަދީނާގެ ފިތުނަވެރި ޖައްވު ދޫކޮށްލައްވާ މައްކާއަށް ވަޑައިގެންނެވުން. އުއްމުލް މުއުމިނީން އުއްމު ޙަބީބާ ރަޟިޔަﷲ ޢަންހާޔާ މެދު ކަންތައް ހިނގާ ދިޔަގޮތް އެނގިވަޑައިގަތުމުން، އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކޯފާ އިސްކުރެއްވި. އެކަމަނާ ބާޣީންނާ މެދު ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރައްވާ، މަދީނާއިން ނުކުމެ ވަޑައިގެން މައްކާއަށް ވަޑައިގެންނެވި. ފިތުނާގެ ޖައްވުން ސަލާމަތްވެ ވަޑައިގަތުމަށާ، ޙައްޖުވެ ވަޑައިގެންނެވުމުގެ ބޭނުންފުޅުގަ. އެކަމަނާ މައްކާގަ އިންނަވަނިކޮށް، މަރުވާން ބުނުލް ޙަކަމް އެކަމަނާގެ އަރިހަށް ވަޑައިގެން ވިދާޅުވި، އޭ މުއުމިންތަކުންގެ މަންމާފުޅާއޭ! ކަމަނާ މައްކާއަށް ވަޑައި ނުގެން މަދީނާގާ މަޑުކުރެއްވި ނަމަ، އެބައިމީހުން ކޮންމެސް ވަރެއްގެ ރަޙުމަކާ އިޙްތިރާމެއް ޢުސްމާނުގެފާނުގެ މައްޗަށް ކުރީސް ތޯއްޗެކޭ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވި، އެބައިމީހުން އުއްމު ޙަބީބާޔާ މެދު ކަންތައް ކުރި ގޮތަށް އަހަރެންނާ މެދުވެސް ކަންތައް ކުރުމަށް ކަލޭ އެދެނީ ހެއްޔޭ؟ އެތަނުގާ އަހަރެންގެ ޙިމާޔަތުގާ ނުކުންނާނެ އެކަކުވެސް ނެތޭ. މާތް ﷲ އަށް ގަންދެމޭ. އެފަދަ ނިކަމެތި ޙާލަކަށް ވެއްޓޭކަށް އަހަރެން ނޭދެމޭ. މިކަންތައްތައް ނިމިގެން ދާނީ ކިހިނެއްކަމެއް އަހަރެންނަކަށް ނޭނގޭ. ކޮންމެއަކަސް އެއަހަރުގެ ޙައްޖު މޫސުން ނިމި، ޙައްޖާޖީން މަދީނާއަށް އައުމަށްޓަކާ ދަތުރަށް ތައްޔާރުވި. އެބައިމީހުންގެ ތެރޭގަ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުއާ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ހިމެނިވަޑައިގަންނަވާ. އެބޭފުޅުން ވަޑައިގަންނަވަނީ ބާޣީންގެ އަތްދަށުން އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު ސަލާމަތްކުރުމަށްޓަކާ ޢަޒުމު ކަނޑައަޅުއްވައިގެންކަން ބާޣީންނަށް އެނގުމުން އެބައިމީހުން ވަރަށް ކަންބޮޑުވި. އެބައިމީހުން ބޭނުންވީ ޙައްޖަށް ދިޔަ މީހުން އައުމުގެ ކުރިން ޢުސްމާނުގެފާނުގެ ލޭފޮދު އޮހޮރުވާލާ ޝަހީދުކޮށްލުމަށް. ޢުސްމާނުގެފާނު ޝަހީދުކޮށްލުން. އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު ޝަހީދުކޮށްލުމުގެ ކުރިން އެކަލޭގެފާނަށް ހުވަފެންފުޅެއް ފެނިވަޑައިގެން. އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ މާތް ރަސޫލާޔާ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު މަޖިލިސެއްގާ ތިއްބަވަނިކޮށް. އެވަގުތު މާތް ރަސޫލާ އެކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވި، އޭ ޢުސްމާނޭ! ވަޑައިގަންނަވާށޭ! ވަޑައިގެން މިއަދުގެ ރޯދަފުޅު ވީއްލަވަން ވާނީ އަހަރެމެންނާއެކުގައޭ. ކަންތައް ވީވެސް ހަމަ އެގޮތަށް. އަމީރުލް މުއުމިނީން ޢުސްމާން ރަޟިޔަﷲ ޢަންހު ޝަހީދުކޮށްލެއްވުނީ އެކަލޭގެފާނު ރޯދަފުޅަށް ހުންނަވަނިކޮށް. އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު ޝަހީދުކޮށްލި ޚަބަރު އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއަށް ލިބިވަޑައިގަތީ އެކަމަނާ މައްކާގެ ރަށްބޭރުގާ ހުންނަވަނިކޮށް. އެ ޚަބަރު ލިބިވަޑައިގެންނެވުމުން އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވަރަށް ހިތާމަފުޅު ކުރެއްވި. އެކަމަނާ ވިދާޅުވި، އެކަލޭގެފާނު ޝަހީދުކޮށްލެވުނީ އެއްވެސް ކިލައެއް މިލައެއް ނެތް ސާފު ފޭރާމެއް ފަދައިން ހުންނަވަނިކޮށޭ. އެބައިމީހުން އެކަލޭގެފާނު ޝަހީދުކޮށްލީ ޤުރުބާން ކުރެވޭ ކަނބަޅިއެއް ފަދައިންނޭ. މިއަޑު އައްސަވާ މަސްރޫޤް ދެންނެވި، އެކަން އެހެންވީ ކަމަނާގެ ސަބަބުންނޭ. އެކަލޭގެފާނާ ދެކޮޅަށް ބަޣާވާތް ކުރުމަށް މީސްތަކުންނަށް ސިޓީ ލިޔުއްވައިގެން ގެންނެވީ ކަމަނާއޭ. މިއަށް ރައްދު ދެއްވާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވި، ނޫނެކޭ. އީމާންވާ ބަޔަކު އެ އީމާންވާ ފަރާތާ، ކާފިރުވާ ބަޔަކު އެ ކާފިރުވާ ފަރާތް ގަންދީ ބުނަމޭ. މިއަދާ ހަމަޔަށް ދުވަހަކުވެސް އަހަރެން އެބައިމީހުންނަށް އެއްވެސް އެއްޗެއް ނުލިޔަމޭ. އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު ޝަހީދުކޮށްލި ޚަބަރު އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއަށް ލިބިވަޑައިގެންނެވުމުން، އެކަމަނާ މަދީނާއަށް ވަޑައިގެންނެވުމުގެ ބަދަލުގާ އެނބުރި މައްކާއަށް ވަޑައިގެންނެވި. އެކަމަނާ މައްކާއަށް ވަޑައިގެންނެވުމުން މީސްތަކުން އެކަމަނާގެ އަރިހަށް އައިސް ވަށާލައިފި. އެކަމަނާ އެބައިމީހުންނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، އޭ މީސްތަކުންނޭވެ! އެބައިމީހުން އެކަލޭގެފާނު ޝަހީދު ކުރީ މަޤާމުތަކަށް ޒުވާނުން ލައްވާތީއޭ. ޝައްކެއް ނެތޭ، އެކަލޭގެފާނުގެ ކުރިންވެސް ހަމަ އެ އުމުރުގެ ޒުވާނުން މަޤާމުތަކުގާ ތިއްބޭ. ޖަނަވާރު ހުއިހައްޕާ ދަނޑުބިންތައް ބޮޑުކުރުމުން އެބައިމީހުން އެކަލޭގެފާނަށް ފާޑު ކިޔޭ. އެއީވެސް އޭގެ ކުރިން ކޮށްއުޅުނު ކަމެކޭ. ޢުސްމާނުގެފާނު އެކަލޭގެފާނުގެ މައްޗަށް އެބައިމީހުން ކުރި ތުހުމަތުތަކަށް ރައްދު ދެއްވިއޭ. އެކަން އޮޅުން ފިލުވާ ދެއްވިއޭ. ނަމަވެސް އެބައިމީހުން އަވަސްވެގަތީ އެކަލޭގެފާނަށް އަނިޔާ ކުރުމަށޭ. އެކަލޭގެފާނުގެ ލޭފޮދު އޮހޮރުވާލުމަށޭ. އެބައިމީހުންގެ ދުލުކުރީގާ ވަނީ އެހެން ވާހަކައެކޭ. ޢަމަލު ކުރީ އެއާ އިދިކޮޅަށޭ. އެބައިމީހުން އެ އޮހޮރުވާލީ ނުހައްގު ލޭފޮދެކޭ. ޙުރުމަތްތެރި ކުރެއްވި މައްސަރުގެ ޙުރުމަތް އެބައިމީހުން ކަނޑާލާފިއޭ. އެބައިމީހުން ނިގުޅާގަތީ ޙަރާމް މުދަލެއް. މާތް ﷲ ގަންދީ ބުނަމޭ. ޢުސްމާނުގެފާނުގެ އެންމެ އިނގިލިފުޅަށް ވެސް އެބައިމީހުންގެ މުޅި ބިން ފުރޭހާ ބޮޑު ޖަމާޢަތަކަށްވުރެ ވެސް ހެޔޮކަން ބޮޑުވެގެންވެއޭ. މާތް ﷲ ގަންދެމޭ. އެބައިމީހުން ޢުސްމާނުގެފާނު ޤަތުލުކުރީ އެކަލޭގެފާނުގެ އެއްވެސް ކުށަކުން ކަމުގާ ވަނީ ނަމަ، ފޭރާމެއް ދޮވެލުމުން އެއިން ކިލާތައް ފިލާގެން ދާ ފަދައިން އެކަލޭގެފާނުގެ ފާފަތައް ފޮހެވިގެން ހިނގައްޖެއޭ. ޢަލީގެފާނުގެ ޚިލާފަތުގާ ޢާއިޝަތުގެފާނު. އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު ޝަހީދުކުރިތާ ބަރާބަރު 4 މަސްދުވަސް ފާއިތުވެގެން ހިނގައްޖެ. ޠަލްޙަތު ބިން ޢުބައިދުﷲ ރަޟިޔަﷲ ޢަންހުއާ ޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހު މައްކާއަށް ވަޑައިގެން އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ ބައްދަލުކުރައްވާ، ނުހައްގުން ޝަހީދު ކުރެވުނު ޚަލީފާގެ ލޭފޮދުގެ ބަދަލު ގާތިލުންގެ ފަރާތުން ހިއްޕެވުމާ ބެހޭގޮތުން މަޝްވަރާ ކުރެއްވި. އެ މަޝްވަރާގެ ތެރޭގަ ޢާއިޝަތުގެފާނު ވިދާޅުވެފާވޭ، ޢުސްމާނުގެފާނު ޝަހީދުކޮށްލެވުނީ އެއްވެސް ކުށަކާލާގެނެއް ނޫނޭ. މާތް ﷲ ގަންދީ ބުނަމޭ. އަހަރެން އެކަލޭގެފާނުގެ ލޭފޮދުގެ ބަދަލު ހިފާނަމޭ. ޠަލްޙަތު ބިން ޢުބައިދުﷲ ރަޟިޔަﷲ ޢަންހުއާ ޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހު ވެސް މިދެންނެވި ބީދައިން އެއްބަސްވެވަޑައިގެން، ޢުސްމާނުގެފާނުގެ ގާތިލުންގެ ކިބައިން ބަދަލު ހިއްޕެވުމަށްޓަކާ ބަޞަރާއަށް ވަޑައިގަންނަވަން ނިންމެވި. އޭރު ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު ވަނީ މުސްލިމުންގެ ޚަލީފާއަކަށް އިސްކުރެވިފަ. އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުއަށް ބައިޢަތު ހިފައިގެން ތިބި މީސްތަކުންގެ ތެރޭގާ ޢުސްމާނުގެފާނު ޤަތުލުކުރުމުގެ ފިތުނާގާ ބައިވެރިވި މީސްތަކުން ވެސް ހިމެނޭ. އެދުވަސްވަރު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުން ވެސް ތިއްބެވީ މައްކާގަ. އެބޭކަނބަލުން އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ރައުޔާ އެއްގޮތަށް، އަމީރުލް މުއުމިނީން ޢުސްމާން ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހުގެ ލޭފޮދުގެ ބަދަލު ހިއްޕެވުމަށް އެއްބަސްވެވަޑައިގެންނެވި. އޭރު މަދީނާގާ ބާޣީން ފޯރި މަރަމުން ގެންދޭ. އެބޭކަނބަލުން ބޭނުންފުޅުވެވަޑައިގަތީ، ޝަހީދު ކުރެވުނު ޚަލީފާގެ ލޭފޮދުގެ ބަދަލު ހިއްޕެވުމަށްޓަކާ މަދީނާއަށް ވަޑައިގެންނެވުމަށް. ނަމަވެސް ޢާއިޝަތުގެފާނާ އެކަމަނާގެ އަރިހުގާވާ މީސްތަކުން ބަޞަރާއަށް ވަޑައިގަންނަވާކަން އެނގިވަޑައިގެންނެވުމުން އެބޭކަނބަލުން ވިދާޅުވި، މަދީނާ ނޫން އިތުރު އެހެން ތަނަކަށް އަޅުގަނޑުމެން ނުދާނަމޭ. ޢުސްމާނުގެފާނުގެ ލޭފޮދުގެ ބަދަލު ހިއްޕެވުމަކީ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުން ވެސް ބޭނުންފުޅުވެވަޑައިގަންނަވާ ގޮތް. ނަމަވެސް އެބޭކަނބަލުން ޢާއިޝަތުގެފާނާ އިޚްތިލާފްވެވަޑައިގެންނެވީ، އެކަމަނާ ބަޞަރާއަށް ވަޑައިގެންނެވުމުގެ ވިސްނުންފުޅު ގެންގުޅުއްވުމުން. މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހުވަފެން އަނބިއަނބިކަނބަލުންގެ ތެރެއިން އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ އެކު ބަޞަރާއަށް ވަޑައިގެންނެވުމަށް އެއްބަސްވެވަޑައިގެންނެވި ބޭކަނބަލަކީ އުއްމުލް މުއުމިނީނަ ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާ. ނަމަވެސް އެކަމަނާއަށް އެ ދަތުރުފުޅުގާ ބައިވެރިވެވަޑައިނުގެންނެވުނީ، އެކަމަނާގެ އަޚު ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަމަނާ ހިފެހެއްޓެވުމުގެ ސަބަބުން. ޙައްވަބްގެ ފެންގަނޑު. ޠަލްޙަތު ބިން ޢުބައިދުﷲ ރަޟިޔަﷲ ޢަންހުއާ، ޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހުއާ، އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ އެކު ބަޞަރާއަށް ދަތުރު ކުރަމުން ގެންދިޔަ ލަޝްކަރު ދަތުރު ކުރަމުން ގޮސް ޙައްވަބްގެ ފެންގަނޑާ ހަމަޔަށް ދެވިއްޖެ. އެ ވަގުތު އެ ފެންގަނޑު ކައިރީގާ ދިރިއުޅެމުން ގެންދިޔަ ކުއްތާތަކުގެ ވައްވައްޖެހުމުގެ އަޑުފައްގަނޑު އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔަށް އިވިވަޑައިގެންނެވި. އެކަމަނާ ވިދާޅުވި، އަހަރެން މިތަނުން ގެންދާށޭ. އެހެނީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރަކު ޙަދީޘް ކުރެއްވިއޭ، ތިޔަ ބޭކަނބަލުންގެ ތެރެއިން އެ ބޭކަނބަލަކާ ދިމާޔަށް ޙައްވަބްގެ ކުއްތާތައް ވައްވައްޖަހާނެ ބޭކަނބަލެއް ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގެންފައެއް ނެތޭ. ޢަބްދުﷲ ބިން ޒުބައިރު ރަޟިޔަﷲ ޢަންހު އެކަމަނާއަށް ދެންނެވި، ބޮޑުދައިތާފުޅާއޭ. ދައިތާފުޅު އެނބުރި މަދީނާއަށް ވަޑައިގަންނަވަނީތޯއޭ؟ ފަހަރެއްގާ ކަމަނާގެ ޒަރީޢާއިން މީސްތަކުންގެ ދެމެދުގާ އުފެދިފާވާ ދެކޮޅުވެރިކަން ޙައްލުވެގެން ގޮސްފާނެ. ކޮންމެއަކަސް މީސްތަކުންގެ އެދިވަޑައިގަތުމުގެ މަތިން އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ބަޞަރާގެ ދަތުރުފުޅު ކުރިއަށް ގެންދަވަން ނިންމެވި. ޢަލީގެފާނުގެ ލަޝްކަރާ ޢާއިޝަތުގެފާނުގެ ލަޝްކަރު ޞުލްޙަވުން. ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނާ ޢާއިޝަތުގެފާނުގެ ޖަމާޢަތުގެ މީސްތަކުން ބަޞަރާއަށް ގޮސް އަލް ޚުރައިބާއޭ ކިޔުނު ތަނަކަށް މަންޒިލް ކުރި. އެތަނުގާ އެބޭފުޅުން ތިއްބަވައިގެން ބަޞަރާގެ ބޮޑުންނަށް ޢުސްމާނުގެފާނުގެ ގާތިލުންނާ ދެކޮޅަށް އެބޭފުޅުންނަށް ނަޞްރު ދިނުމުގާ އެއްބައިވުމަށް އެދިވަޑައިގެންނެވި. ބަޞަރާގެ ވަރަށް ގިނަ މީސްތަކުން އެބޭފުޅުންނަށް ތާއީދު ކުރައްވާ، ޢުސްމާނުގެފާނުގެ ގާތިލުން އިންސާފްގެ ކުރިމައްޗަށް ގެނެވުމަށް އެއްބަސްވި. ނަމަވެސް ބަޞަރާގެ އެއްބަޔަކު ދެކުނީ ޢުސްމާނުގެފާނުގެ ގާތިލުން އިންސާފުގެ ކުރިމައްޗަށް ގެނައުމަކީ ޚަލީފާގެ ޒިންމާއެއް ކަމުގަ. އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުގެ އެންގެވުމަށް ޤައުޤާ ބުން ޢަމްރޫ ރަޟިޔަﷲ ޢަންހު ވަޑައިގެން ޠަލްޙަތުގެފާނާ، ޒުބައިރުގެފާނާ، ޢާއިޝަތުގެފާނާ ބައްދަލު ކުރެއްވި. އޭގެ ކުރިން ޢަލީގެފާނު ޤައުޤާއުއާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވެފައިވޭ، ކަލޭގެފާނު ވަޑައިގެން ޠަލްޙަތު ބިން ޢުބައިދުﷲއާ ޒުބައިރު ބުނުލް ޢައްވާމާ ބައްދަލު ކުރައްވާ އިސްލާމީ އަޚްވަންތަކަމަށް ގޮވާލައްވާށޭ. އެއްބައިވަންތަކަމަށް ގޮވާލައްވާށޭ. ވަކިވަކިވެގަނެ ބައިބައިވުމުގެ ސީރިއަސްކަން ބަޔާންކޮށްދެއްވާށޭ. ޤައުޤާ ބުން ޢަމްރޫ ރަޟިޔަﷲ ޢަންހު ބަޞަރާއަށް ވަޑައިގެން އެންމެ ފުރަތަމަވެސް ވަޑައިގެންނެވީ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހަށް. ވަޑައިގެން އެކަމަނާޔާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، އޭ މަންމާފުޅާއޭ! ކަމަނާ ބަޞަރާއަށް ވަޑައިގެންނެވީ ކޮން ބޭނުމަކު ކީއްކުރައްވަންތޯއޭ؟ އުއްމުލް މުއުމިނީން ޖަވާބު ދެއްވި، އޭ ދަރިފުޅާއޭ! އަހަރެމެން ބަޞަރާއަށް މިއައީ މީސްތަކުންގެ ކަންތައްތައް ހަމަޖެއްސުމަށްޓަކައޭ. މީސްތަކުންގެ މެދުގާ ޞުލްޙަވެރިކަން ޤާއިމް ކުރުމަށްޓަކައޭ. އެއަށްފަހު ޤައުޤާ ބުން ޢަމްރޫ ރަޟިޔަﷲ ޢަންހު ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން އެތަނަށް ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނު ޙާޟިރުކުރެއްވުމަށް އެދިވަޑައިގެންނެވި. އެކަމަނާ ޤައުޤާއުގެ އެދިވަޑައިގެންނެވުމަށް ވަރަށް ފުރިހަމައިން އިޖާބަ ދެއްވި. ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނު ވަޑައިގެންނެވުމުން އެ ދެބޭކަލުންނާވެސް ހަމަ މި މޭރުމުން ޤައުޤާއު ވާހަކަފުޅު ދެއްކެވި. އެ ދެބޭކަލުންވެސް ޖަވާބު ދެއްވީ ޚުދު އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާވެސް ޖަވާބު ދެއްވި ފަދައިން. ޤައުޤާ ބުން ޢަމްރޫ ރަޟިޔަﷲ ޢަންހު ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނާ ޢާއިޝަތުގެފާނާ ވަރަށް ގިނަ ވާހަކަފުޅުތައް ދެއްކެވި. ޤައުޤާ ބުން ޢަމްރޫގެ ވާހަކަފުޅު ނިމިވަޑައިގަތުމުން ޢާއިޝަތުގެފާނު އެކަލޭގެފާނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، މިކަމުގާ ކަލޭގެފާނުގެ ނިންމެވުމަކީ ކޮބައިތޯއޭ؟ ޤައުޤާ ބުން ޢަމްރޫ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، އަޅުގަނޑަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތަކީ އިހަށް ކަންތައްތައް ހަމަޖެހެންދެން މަޑުކޮށްލުމޭ. ޢުސްމާނުގެފާނުގެ ޤާތިލުން އިންސާފުގެ ކުރިމައްޗަށް ގެނައުމަށް ވަގުތު ބޭނުންވާނެ. އުއްމަތުގާ ބައިބައިވުންތައް ނެތި އުއްމަތް އެއްގަލަކަށް އަރާ، އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުގެ އަތްޕުޅު މައްޗަށް ބައިޢަތު ހިފުމުން ޢުސްމާނުގެފާނުގެ ޤާތިލުންނާ ކުރިމަތިލުމަށް ވަރަށް ފަސޭހަވެގެން ދާނެ. ތިޔަބޭފުޅުން އަމީރުލް މުއުމިނީންގެ އަތްޕުޅު މައްޗަށް ބައިޢަތު ހިއްޕަވާ، އެކަލޭގެފާނަށް އެހީތެރިވެ ވަޑައިގެންފިނަމަ، އެއީ ހެޔޮކަމުގެ އިޝާރާތެކޭ. އޭރުން އެކަލޭގެފާނަށް ޢުސްމާނުގެފާނުގެ ޤާތިލުންގެ ފަރާތުން ބަދަލު ހިއްޕަވަން ފަސޭހަފުޅުވާނެ. ނަމަވެސް ތިޔަބޭފުޅުން އެކަލޭގެފާނަށް ބައިޢަތު ނުހިއްޕަވާ، ހަނގުރާމަ ކުރަން ގަސްތު ކުރައްވައިފިނަމަ، އެކަމުގެ ސަބަބުން މުސްލިމުންގެ ދާޚިލީ ބާރު ވަރަށް ބޮޑަށް ދެރަވެގެން ދާނެ. ޤައުޤާ ބުން ޢަމްރޫ ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަފުޅަށް ޠަލްޙަތުގެފާނާ، ޒުބައިރުގެފާނާ، ޢާއިޝަތުގެފާނު ވަރަށް ބޮޑަށް ތާއީދު ކުރެއްވި. އެބޭފުޅުން ޤައުޤާ ބުން ޢަމްރޫއާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، ކަލޭގެފާނު ތިޔަ ވިދާޅުވީ ޙައްޤު ތެދުފުޅެކޭ. ޢަލީގެފާނު މިތަނަށް ވަޑައިގެން، ކަލޭގެފާނު ތިޔަ ވާހަކަފުޅު ދެއްކެވި ފަދައިން ވާހަކަފުޅު ދައްކަވައިފިނަމަ، މިހާރު އުފެދިގެން އުޅޭ ފިތުނަގަނޑު މާތް ﷲ އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ހަމަޖެހިގެން ދާނެ. ދެން ޤައުޤާ ބުން ޢަމްރޫ ރަޟިޔަﷲ ޢަންހު ވަޑައިގެން، އެބޭފުޅުން ޞުލްޙަވުމަށް ތައްޔާރަށް ތިއްބެވި ކަމަށް އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހަށް ޚަބަރު ދެއްވި. ޚުދު ޢަލީގެފާނު ވަޑައިގެން، ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނާ ދެބޭފުޅުންނާ ވާހަކަފުޅު ދެއްކެވި. އޭގެ ތިން ބޭފުޅުންނަށް ވެސް ފެނިވަޑައިގެންނެވި އެންމެ ރަނގަޅު ގޮތަކީ، ހަނގުރާމަޔަކަށް ނުގޮސް، ދެ ލަޝްކަރުގެ ދެމެދުގާ ޞުލްޙަ ޤާއިމް ކުރުން. މި ވާހަކަތަކަށްފަހު ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނު އެބޭފުޅުންގެ ލަޝްކަރުގެ ކޮމާންޑަރުންނަށް ހަނގުރާމަ ނުކުރުމަށް އަމުރު ކުރެއްވި. ހަމަ މި ބީދައިން ޢަލީގެފާނުވެސް އެކަލޭގެފާނުގެ ލަޝްކަރުގެ ކޮމާންޑަރުންނަށް ހަނގުރާމަ ނުކުރުމަށް އެންގެވި. ދެ ލަޝްކަރުގެ މީސްތަކުންވެސް އެރޭ ނިދަން އޮށޯތީ ޞުލްޙަ ޤާއިމް ކުރުމަށް އެއްބަސްވުމަށްފަހު. ޖަމަލު ހަނގުރާމަ. ޢަލީގެފާނުގެ ލަޝްކަރުގެ ތެރޭގާ ޢުސްމާނުގެފާނު ޝަހީދުކޮށްލުމުގާ ސީދާ ގޮތުން ބައިވެރިވި މީހުން ވެސް ތިބި. އެއީ އިބްނު ސަބާޔާ އޭނާގެ އެކުވެރިން. އެބައިމީހުންނަށް އެރޭވީ ޙަޔާތުގާވެސް އައި އެންމެ ނުބައި ރެޔަށް. އެހެނީ އެ ދެ ލަޝްކަރުގެ ދެމެދުގާ ޞުލްޙަ ޤާއިމް ވެއްޖެނަމަ، ހުރިހާ ގެއްލުމަކާ ހަލާކެއް އުފުލަން ޖެހޭނެ ބަޔަކީ އެބައިމީހުން ކަމުގާ ވާތީ. އެބައިމީހުން އެރޭ ހޭދަކުރީ މަޝްވަރާ ކުރުމުގަ، އަލުން ދެ ލަޝްކަރުގެ ދެމެދުގާ ހަނގުރާމަ ހިނގާނެ ގޮތެއް ތަދްބީރު ކުރުމުގަ. އެބައިމީހުން މަޝްވަރާ ކުރުމަށްފަހު އަނެއްދުވަހު ހެނދުނު ހޫނު އަނދިރިކޮށް ހުއްޓާ، ޢާއިޝަތުގެފާނާ، ޠަލްޙަތުގެފާނާ، ޒުބައިރުގެފާނުގެ ލަޝްކަރުގެ މީސްތަކުންނާ ހަމަލަ ދޭން ފަށައިފި. ބަޞަރާގެ މީސްތަކުން ވެސް އޭގެ ރައްދުގާ ހަމަލަ ދޭން ފަށައިފި. ސަބައީންގެ މީސްތަކުން ގެންދިޔައީ ދެ ލަޝްކަރުގެ ދެމެދުގާ ހަނގުރާމަ ހިނގާނޭހެން ފިތުނާގެ ވާހަކަތައް ދައްކަމުން. ދެ ލަޝްކަރުގެ ދެމެދުގާ ފިތުނާގެ އަލިފާނުގެ ހުޅު ރޯކުރަމުން. އެބައިމީހުން ބުނަމުން ގެންދިޔައީ އެންމެ ފުރަތަމަ ހަނގުރާމަ ފެށީ ޢާއިޝަތުގެފާނުގެ ލަޝްކަރުގެ މީސްތަކުން ކަމުގަ. ސަބައިންގެ ރޭވުން ވަރަށް ކާމިޔާބު. އެބައިމީހުންގެ ރޭވުމާ އެއްގޮތަށް މުސްލިމުންގެ ބޮޑު ދެ ލަޝްކަރުގެ ދެމެދުގަ ހަނގުރާމަ ހިނގަން ފަށާފި. އިސްލާމީ ތާރީޚުގަ މި ހަނގުރާމަ މަޝްހޫރުވެފާ ވަނީ ޖަމަލު ހަނގުރާމައިގެ ނަމުން. މި ހަނގުރާމަޔަށް ޖަމަލު ހަނގުރާމައޭ ކިޔުނީ، އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ޖަމަލެއްގެ މައްޗަށް ސަވާރުވެ ވަޑާގެން، ހަނގުރާމަ ހިނގި މައިދާނަށް ވަޑާގެންނެވުމުގެ ސަބަބުން އެކަމަށް ނިސްބަތްކޮށް. އެދުވަހު އެކަމަނާ ސަވާރުވެ ވަޑާގެން އިންނެވީ ޔަޢުލާ ބިން އުމައްޔާ މައްކާގަ އެކަމަނާ އިންނަވަނިކޮށް ދެއްވި ޖަމަލަކަށް. އޭނާ އެ ޖަމަލު ގެނައީ ޔަމަނުން. އެކަމަނާ މައްކާއިން ބަޞަރާއަށް ވަޑާގެންނެވީ އެ ޖަމަލަށް ސަވާރުވެ ވަޑާގެން. ޖަމަލު ހަނގުރާމަ ހިނގީ ހިޖުރައިން 36 ވަނަ އަހަރުގެ ޖުމާދުލް އޫލާ މަހުގެ ތެރޭގަ. ހަނގުރާމަ ފެށުމާއެކު ޢަލީގެފާނު އެކަލޭގެފާނުގެ ލަޝްކަރުގެ މީސްތަކުންނަށް ނަސޭހަތް ދެއްވާ ހަނގުރާމަ ހުއްޓުމަށް އަމުރު ކުރެއްވި. ނަމަވެސް އެބައިމީހުން އެކަލޭގެފާނުގެ އަޑުފުޅެއް ނޭހި. ހަމަ އެފަދައިން ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނު ވެސް އެބޭކަލުންގެ ލަޝްކަރުގެ މީސްތަކުންނަށް ހަނގުރާމަ ހުއްޓާލުމަށް އެންގެވި. ޢަލީގެފާނާ ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނު އެބޭކަލުންގެ ލަޝްކަރުގެ މީސްތަކުންނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި، ހަނގުރާމައިގެ މައިދާނުން ފިލާގެންދާ މީސްތަކުން ޤަތުލު ނުކުރާށޭ. ޒަޚަމްވެފާވާ މީސްތަކުން ވެސް ޤަތުލުކޮށްގެން ނުވާނެ. ހަނގުރާމައިގެ މައިދާން ދޫކޮށްދާ އެއްވެސް މީހެއް ފަހާ ދުވެގެން ނުވާނެ. އަދި ހަނގުރާމަ ނުކުރާ މީހަކާ ހަނގުރާމަ ކޮށްގެން ވެސް ނުވާނެ. ޠަލްޙަތުގެފާނާ ޒުބައިރުގެފާނު ޝަހީދުވުން. މި ހަނގުރާމައިގެ ތެރޭގަ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ލަޝްކަރުގެ އެންމެ އިސް ކޮމާންޑަރުން ކަމުގަ ހިމެނިވަޑާގަންނަވާ ޠަލްޙަތު ބިން ޢުބައިދުﷲ ރަޟިޔަﷲ ޢަންހުއާ ޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހާ ދެބޭފުޅުން ޝަހީދުވި. ޠަލްޙަތު ބިން ޢުބައިދުﷲ ރަޟިޔަﷲ ޢަންހު ޝަހީދުވީ، މީހަކު އެކަލޭގެފާނުގެ ހަށިކޮޅަށް އަމާޒުކޮށް ޖެހި ދުންޏެއްގެ ސަބަބުން އުފެދުނު ޒަޚަމެއްގަ. އޭގެ ސަބަބުން އެކަލޭގެފާނުގެ ހަށިކޮޅުން ވަރަށް ގިނައިން ލޭފޮދު އޮހޮރިގެން ދިޔަ. އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ލިބިވަޑައިގެން ޒަޚަމަށް ފަރުވާ ދެއްވުމަށްޓަކާ ބަޞަރާގެ ގެޔަކަށް ގެންދެވުނު. ޝަހީދުވީ އެ ގެކޮޅުގަ އޮންނަވަނިކޮށް. އެނގިވަޑައިގަންނަވާނޭ ފަދައިން ޢާއިޝަތުގެފާނާ ޠަލްޙަތުގެފާނާ ޒުބައިރު ބުނުލް ޢައްވާމް ވަނީ ޢަލީގެފާނުއާ ޞުލްޙަވެވަޑައިގެންނެވުމަށް އެއްބަސްވެވަޑައިގެންފަ. ހަގީގަތުގަ އެ ހަތަރު ބޭފުޅުންގެ ވެސް ހިތްޕުޅުގެ އަޑީގެ އެދިވަޑައިގަތުމަކީ ޞުލްޙަވުން. ނަމަވެސް ދެ ލަޝްކަރުގެ ދެމެދުގައިވާ އަޑި ނުބައި މީހުންގެ ސަބަބުން ބޮޑު ހަނގުރާމައެއް ފެށުނީ. ހަނގުރާމަ ފެށުމުން ޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހު ވެސް ހަނގުރާމައިގެ މައިދާން ދޫކުރައްވާ ވަޑައިގެންނެވި. އެއީ އެކަލޭގެފާނު އެދިވަޑައިގެންނެވި ގޮތަށް މީސްތަކުންގެ މެދުގައި ޞުލްޙަވެރިކަން ޤާއިމްވެގެން ނުދިޔުމުން. އެކަލޭގެފާނު ވަޑައިގަންނަވާ މަންޒަރު ޢަމްރޫ ބުން ޖަރްމޫޒޭ ކިޔުނު އަބާއްޖަވެރިޔަކަށް ފެނިގެން އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން ދިޔަ. ޢަމްރޫ ބުން ޖަރްމޫޒް އެކަލޭގެފާނާ ބައްދަލުކުރެއްވީ ވާދީ ސަބާއުއޭ ކިޔުނު ތަނުގަ. އޭނާ އެކަލޭގެފާނާ ވާހަކަ ދައްކަން ހުރެފަ، ނަމާދު ވަގުތުވުމުން އައްޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހު އިމާމްވެ ވަޑައިގެން ނަމާދު ކުރައްވަން ފެއްޓެވުމުން ކެހިވެރި ގޮތެއްގަ އެކަލޭގެފާނަށް ހަމަލަދީ ޝަހީދުކޮށްލާފި. ޢަމްރޫ ބުން ޖަރްމޫޒް އައްޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔަﷲ ޢަންހު ޝަހީދު ކުރުމަށްފަހު، އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ކަނޑައިގެން އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ދިޔަ. އެއީ އެކަމުގެ ސަބަބުން އަމީރުލް މުއުމިނީންގެ ގާތްކަން ޙާޞިލްވާނެ ކަމަށް އުއްމީދުކޮށްގެން. ނަމަވެސް ޢަލީގެފާނަށް ޒުބައިރުގެފާނު ޝަހީދުކޮށްލި ޚަބަރު ލިބުމުން ވަރަށް ހިތާމަފުޅު ކުރެއްވި. އެކަލޭގެފާނުގެ އަރިހަށް ޢަމްރު ބުން ޖަރްމޫޒް ވަނުމުގެ ހުއްދައެއްވެސް ނުދެއްވި. އަމީރުލް މުއުމިނީން ވިދާޅުވި، ޞަފިއްޔާގެ ދަރިކަލުން ޤަތުލުކުރާ މީހަކަށް ނަރަކައިގެ ގަދަފަދަ ޢަޒާބު ހުރިކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ދޭށޭ. އެއަށްފަހު ޢަލީގެފާނު ވިދާޅުވި، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި އަޑު އަހަރެން އެހީމޭ. ކޮންމެ ނަބީ ބޭކަލަކަށްވެސް ޙަވާރީއެއްވޭ. އަހަރެންގެ ޙަވާރީއަކީ ޒުބޭރޭ. މީސްތަކުން ޞުލްޙަ ކުރުމަށް ޢާއިޝަތުގެފާނު ހަނގުރާމައިގެ މައިދާނަށް ވަޑައިގެންނެވުން. ކުރިންވެސް ދެންނެވިފާ ވާނޭ ފަދައިން ހަނގުރާމަ ފެށުމުން އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ހަނގުރާމައިގެ މައިދާނަށް ވަޑައިގެންނެވި. އެކަމަނާ އިންނެވީ ޖަމަލު މަތީގައިވާ ދަގަނޑު ހައުދަޖެއްގެ ތެރޭގަ. އެކަމަނާގެ ޖަމަލު ވަށައިގެން އަޒުދު ވަންހައިގެ މީސްތަކުން ވެސް ދިޔަ. އެކަމަނާޔާ އެކު ބަޞަރާގެ ޤާޟީ ކަޢުބް ބުން ސޫރު ވެސް ވަޑައިގެންނެވި. އެކަމަނާ ކަޢުބްގެ އަތްޕުޅަށް މުޞްޙަފެއް ދެއްވާ، މީސްތަކުން ހަނގުރާމަ ހުއްޓުމަށް ގޮވަމުން ގެންދިޔުމަށް އެންގެވި. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ހީފުޅު ކުރެއްވީ، މީސްތަކުން އެކަމަނާގެ ޙުރުމަތަށްޓަކާ އެކަމަނާގެ ބަސް އަހާ ހަނގުރާމަ ހުއްޓާލާނޭ ކަމަށް. އެކަމަނާ ހަނގުރާމާގެ މައިދާނަށް ވަޑާގެންނެވީ މީސްތަކުންގެ ދެމެދުގާ އުފެދިފާވާ ފިތުނަވެރިކަން ނައްތާލެއްވުމަށްޓަކާ. އެބައި މީހުންނަށް އެކަމަނާގެ ނަސޭހަތްޕުޅު ދެއްވާގެން މީސްތަކުންގެ މެދުގާ ކުރެވެމުންދިޔަ ހަނގުރާމަ ހުއްޓާލެއްވުމަށްޓަކާ. ޢާއިޝަތުގެފާނުގެ އެދިވަޑާގަތުމުގެ މަތިން ކަޢުބު މުޞްޙަފް ހިއްޕަވާގެން ވަޑާގެން މީސްތަކުންނަށް ނަސޭހަތް ދެއްވާ ވިދާޅުވަމުން ގެންދެވި. އޭ މީސްތަކުންނޭވެ! އަހަރެންނަކީ ބަޞަރާގެ ޤާޟީ ކަޢުބު ބުން ސޫރެއް. އަހަރެން ގޮވާލަނީ ތިޔަބައި މީހުން މާތް ﷲ ގެ ފޮތުގާވާ ގޮތުގެ މަތިން ޢަމަލު ކުރުމަށޭ. އެ ފޮތުގާވާ ގޮތުގެ މަތިން ޞުލްޙަވެ އެއްބައިވުމަށޭ. އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުގެ ލަޝްކަރުގާވާ ސަބައިންގެ މީސްތަކުންނަށް ކަޢުބު ބުން ސޫރުގެ ވާހަކަތައް އަޑުއިވުމުން ވަރަށް ކަންބޮޑުވެއްޖެ. މީސްތަކުން އޭނާގެ ވާހަކަތައް އަޑުއަހާ، ހަނގުރާމަ ހުއްޓާ ޞުލްޙަ ވެދާނެކަމުގެ ބިރު އެބައިމީހުންގެ ހިތުގާ ހިނގާގަތް. އެހެންވެ އެބައިމީހުން ކަޢުބު ބުން ސޫރާ ހަމަލާދީ އެކަލޭގެފާނުވެސް ޝަހީދުކޮށްލާފި. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އިންނެވި ހައުދަޖަށްވެސް ވަރަށް ގިނަ ތީރުތައް އަމާޒުވަމުން ދިޔަ. އޭރު އެކަމަނާ ހުންނެވީ ހަނގުރާމާގެ މައިދާނުގެ މެދުގަ. އެކަމަނާ ހައުދަޖުގެ ތެރޭގާ އިންނަވާގެން މީސްތަކުންނަށް ބާރު އަޑުފުޅުން ނަސޭހަތްޕުޅު ދެއްވަމުން ގެންދެވި. އެކަމަނާ ވިދާޅުވަމުން ގެންދެވި، އޭ އަހަރެންގެ ފިރިހެން ދަރީންނޭވެ! މާތް ﷲ ގެ ރަސްކަންފުޅު މަތިން ހަނދާން ކުރާށޭ. ޤިޔާމަތް ދުވަހުގެ މަތިން ހަނދާން ކުރާށޭ. ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކާ ހަނގުރާމަ ކުރުމުން ދުރުހެލިވާށޭ. ޢަލީގެފާނުގެ ލަޝްކަރުގެ ތެރޭގާ ހިމެނޭ ސަބައިން އެކަމަނާގެ ވާހަކަފުޅު އަޑެއް ނޭހި. އޭރު ޢަލީގެފާނުވެސް އެކަލޭގެފާނުގެ ލަޝްކަރުގެ ފަހަތްޕުޅުގާ ހުންނަވާގެން ލަޝްކަރުގެ މީސްތަކުންނަށް ހަނގުރާމަ ނުކުރުމަށް ނަސޭހަތްތެރިވެ ވަޑާގަންނަވަމުން ގެންދެވި. ނަމަވެސް އެބައިމީހުން ހަނގުރާމަ ހުއްޓާކަށް ގަސްތެއް ނުކުރި. މީސްތަކުން ޢާއިޝަތުގެފާނުގެ ވާހަކަފުޅު އަޑު ނާހާ ހަނގުރާމަ ކުރަމުން ގެންދާތަން ފެނިވަޑާގެންނެވުމުން އެކަމަނާ ވިދާޅުވި، އޭ މީސްތަކުންނޭވެ! ޢުސްމާނުގެފާނުގެ ޤާތިލުންނަށް މާތް ﷲ ލަޢުނަތް ލައްވާށިއޭ. އަދި އެކަލޭގެފާނުގެ ޤާތިލުންނަށް ވާގިވެރިވާ މީސްތަކުންނަށްވެސް ލަޢުނަތް ލައްވާށިއޭ. އެއަށްފަހު ޢާއިޝަތުގެފާނު ޢުސްމާނުގެފާނުގެ ޤާތިލުންނާ ދެކޮޅަށް ދުޢާފުޅު ކުރައްވަމުން ގެންދެވި. އެ އަޑު އަހާ ބަޞަރާގެ މީސްތަކުންވެސް އެކަމަނާޔާއެކު ޢުސްމާނުގެފާނުގެ ޤާތިލުންނަށް ލަޢުނަތް ދެއްވުން އެދި ދުޢާ ކުރަމުން ގެންދިޔަ. ޢާއިޝަތުގެފާނުގެ ލަޝްކަރުގެ މީސްތަކުންގެ ދުޢާގެ އަޑު އިވިވަޑާގެން ޢަލީގެފާނު ވިދާޅުވި، މިއީ ކޮން އަޑެއް ހެއްޔޭ؟ މީސްތަކުން ދެންނެވިއޭ، އެއީ ޢާއިޝަތުގެފާނާ އެކަމަނާގެ އަރިހުގާވާ މީސްތަކުން ޢުސްމާނުގެފާނުގެ ޤާތިލުންނަށް ލަޢުނަތް ލެއްވުން އެދިވަޑާގެން ދުޢާފުޅު ކުރައްވާ އަޑޭ. ޢަލީގެފާނުވެސް އެ ދުޢާގާ ބައިވެރިވެވަޑާގެންނެވި. ހަނގުރާމާގެ ނިމުން. އިރެއް އިރަކަށް ހަނގުރާމާގެ މައިދާން ހޫނުވެ، ހަނގުރާމާގެ ފޯރި ގަދަވަމުން ދިޔަ. ސަބައިން އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ޖަމަލަށް ހަމަލާ ދެމުން ގެންދިޔަ. އެބައިމީހުންގެ ގަސްތަކަށް ވެފާ އޮތީ އެކަމަނާވެސް ޝަހީދުކޮށްލުން. ނަމަވެސް ބަޞަރާގެ މީސްތަކުން އުއްމުލް މުއުމިނީންގެ ދިފާޢުގާ ޤުރުބާންވަމުން ގެންދިޔަ. އެކަމަނާގެ ޖަމަލުގެ ވާފަށުގާ ހިފާ ކޮންމެ މީހެއް ޤަތުލު ކުރަމުން ގެންދިޔަ. ޖަމަލު ވަށާގެން ވަރަށް ވަރުގަދައަށް ހަނގުރާމަ ހިނގަމުން ދިޔަ. ޖަމަލު ވަށާގެން ކުރެވެމުން ދިޔަ ހަނގުރާމާގެ ސަބަބުން ޢާއިޝަތުގެފާނު ވަރަށް ދެރަފުޅުވި. އެހެނީ ހަނގުރާމައެއް ހިނގުމަކީ އެކަމަނާ އެއްގޮތަކަށްވެސް އުއްމީދު ކުރައްވާގެން އިންނެވި ގޮތެއް ނޫން. ހަނގުރާމަ މަތަކުރެއްވުމަށް އެކަމަނާ ކުރައްވަމުން ގެންދެވި އެއްވެސް މިންނަތެއްގެ ނަތީޖާ ފެނިވަޑައެއް ނުގަތް. އެ ވަގުތު މުޙައްމަދު ބިން ޠަލްޙަތު ވަޑާގެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ޖަމަލުގެ ލަގަނުގާ ހިއްޕަވާ ވިދާޅުވި، އޭ މަންމާފުޅާއޭ! މަންމާފުޅު އަޅުގަނޑަށް އަމުރު ކުރައްވާނީ ކޮން ކަމަކަށްތޯއޭ؟ އުއްމުލް މުއުމިނީން ވިދާޅުވި، އާދަމްގެފާނުގެ ދެ ދަރިކަލުންގެ ތެރެއިން އެންމެ ރަނގަޅު ކުއްޖާ ފަދައިން ވާށޭ. މާނަޔަކީ ހަނގުރާމަ ކުރުމުން ދުރުވެގަންނާށޭ. އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހަކީ ވިސްނުންފުޅު ތޫނު، ބުއްދިފުޅު ފުރިހަމަ ބޭކަލެއް. ހަނގުރާމާގެ ޢިލްމު ވަރަށް ރަނގަޅަށް ލިބިވަޑާގެން ހުންނެވި ކޮމާންޑަރެއް. އެކަލޭގެފާނަށް ވިސްނިވަޑާގަތީ، ހަނގުރާމާގެ މައިދާނުގާ ޢާއިޝަތުގެފާނުގެ ޖަމަލު އޮތްހާ ހިނދަކު ހަނގުރާމަ ނުހުއްޓޭނެ ކަމަށް. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ހަނގުރާމާގެ މައިދާނުގާ ހުންނެވިހާ ހިނދަކު ހަނގުރާމައެއް ނިމުމެއް ނާންނާނެ ކަމަށް. އެހެންކަމުން ޢަލީގެފާނު އެކަލޭގެފާނުގެ ލަޝްކަރުގެ މީސްތަކުންގެ ތެރެއިން ބަޔަކަށް ޢާއިޝަތުގެފާނުގެ ޖަމަލުގެ ފައިތައް ބުރިކޮށްލުމަށް އަމުރު ކުރެއްވި. އެބައިމީހުންގެ ތެރޭގާ ޢާއިޝަތުގެފާނުގެ އަޚް މުޙައްމަދު ބިން އަބީ ބަކްރާ، ޢަބްދުﷲ ބިން ބުދައިލް ހިމެނިވަޑާގަންނަވާ. އެބޭކަލުން ވަޑާގެން ޢާއިޝަތުގެފާނުގެ ޖަމަލުގެ ފައިތައް ބުރިކޮށްލާ، އެކަމަނާޔާއެކު ހައުދަޖު ނަގާގެން ގެންނަވާ ޢަލީގެފާނުގެ ފޭލިގޭގެ ކުރިމަތީގާ ބެހެއްޓި. އެއަށްފަހު ޢަލީގެފާނު އަމުރުކުރެއްވީ، ޢާއިޝަތުގެފާނު ޢަބްދުﷲ ބިން ބުދައިލްގެ ގެކޮޅަށް ގެންދެވުމަށް. ޢަލީގެފާނުގެ ނިންމެވުން ވަރަށް ކާމިޔާބު. އެހެނީ، ޢާއިޝަތުގެފާނު ހަނގުރާމައިގެ މައިދާން ދޫކުރައްވާ ވަޑައިގަންނަވާ އިރަށް ހަނގުރާމަ ހުއްޓިއްޖެ. ޢަލީގެފާނު އެކަލޭގެފާނުގެ ލަޝްކަރުގެ މީސްތަކުންނަށް އަންގަވާ އަމުރު ކުރައްވަމުން ގެންދެވީ، ޢާއިޝަތުގެފާނުގެ ލަޝްކަރުގެ އެއްވެސް އެއްޗެއް ޣަނީމާގެ ގޮތުގައި ބޭނުން ނުކުރުމަށް. ޖަމަލު ހަނގުރާމަ ނިމުމާއެކު، ބަޞަރާގެ މީސްތަކުން ޢަލީގެފާނުގެ އަތްޕުޅު މައްޗަށް ބައިޢަތު ހިފައިފި. ޢާއިޝަތުގެފާނުގެ ދިފާޢުގަ. ޖަމަލު ހަނގުރާމަ ނިމުމާއެކު، ބައެއް މީހުން އެ ހަނގުރާމަ ހިނގީ ޢާއިޝަތުގެފާނުގެ ސަބަބުން ކަމުގައި ބުނެ، ތަފާތު ވާހަކަތައް ދައްކަމުން ގެންދިޔަ. އެކަމަނާއަށް ކުޑަމީސް ބަސްތައް ރައްދުކުރަމުން ގެންދިޔަ. އެކަމާ އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު ވަރަށް ކޯފާވެވަޑައިގެންނެވި. އެއްފަހަރަކު މީހަކު އައިސް ޢަލީގެފާނަށް ދެންނެވި، އޭ އަމީރުލް މުއުމިނީންނޭ! ދެމީހަކު ދޮރުކައިރީގައި ތިބެގެން އެބަ ޢާއިޝާއަށް ނިސްބަތްކޮށް ބަދުބަސްތައް ރައްދުކުރަމުން ގެންދެއޭ. ޢަލީގެފާނު ވަގުތުން ޤައުޤައު ބުން ޢަމްރޫ ރަޟިޔަﷲ ޢަންހަށް އަމުރު ކުރައްވައިގެން އެބައިމީހުންގެ ގައިގައި 100 އެތިފަހަރުން ހައްދު ޖެހި. އެއްފަހަރަކު އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުގައި މީހަކު ތެދުވެ، ޢާއިޝަތުގެފާނުގެ އަބުރުފުޅަށް ހުތުރުވާ ގޮތަށް ވާހަކަ ދެއްކި. އެ މަޖިލީހުގައި އިންނަވާ ޢައްމާރު ބިން ޔާސިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، އަހަރުމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުންގެ އަބުރުފުޅަށް ހުތުރުވާ ގޮތަށް ވާހަކަ ދައްކަން ތިޔައީ ކާކު ހެއްޔޭ؟ އޭ ހުތުރު މީހާއޭ، ޚަބަރުދާރޭ، ހަމަ މިހާރު މިތަނުން ތެދުވެ ހިނގާދާށޭ. ޢާއިޝަތުގެފާނު ބަޞަރާއަށް ވަޑައިގެންނެވީ އެއްވެސް ޙާލެއްގައި އޭރު އޮތް އިސްލާމީ ދައުލަތާ ދެކޮޅަށް ހަނގުރާމަ ކުރައްވާކަށް ނޫން. އެކަން އެނގޭ ވަރަށް ގިނަ ސާފު ދަލީލުތައް އެބަ ހުރި. އިބްނު ޖަރީރު ޠަބަރީ ރިވާކުރައްވާފައިވޭ، ޢުސްމާން ބިން ޙުނައިފަކީ ބަޞަރާގެ ގަވަރުނަރެއް. ޢާއިޝަތުގެފާނު ބަޞަރާއަށް ވަޑައިގެންނެވުމުން އެކަމަނާ ވަޑައިގެންނެވި ސަބަބު އޮޅުންފިލުވާ ދެއްވުމަށް އެދިވަޑައިގެންނެވިއޭ. އެކަމަނާ ވިދާޅުވިއޭ، މާތް ﷲ ގަންދެމޭ. އަޅުގަނޑު ކަހަލަ އަންހެނަކު ސާފު ސަބަބެއް ނެތި މިފަދަ ދަތުރަކު ނުނިކުންނާނެ. އެކި ކަންކޮޅުތަކާ ޤަބީލާތަކުގެ މީހުން މާތް ރަސޫލާގެ ޙަރަމްފުޅަށް އަރާ، އެތަނުގައި ވަރަށް ބޮޑު އަނިޔާވެރިކަމެއް ހިންގައިފިއޭ. މަދީނާގެ މީހުން ތިބީ ބާޣީނަށް ޙިމާޔަތްދީގެންނޭ. މުސްލިމުންގެ ވެރިޔާ އެއްވެސް ޙައްޤަކާ ނުލާ ޤަތުލު ކުރުމުގެ ސަބަބުން އެބައިމީހުންނަށް މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާގެ ލަޢުނަތް ޙައްޤުވެގެންވޭ. އެބައިމީހުން ޙައްޤު ނޫން ގޮތުގައި ލޭ އޮހޮރުވުން ހިންގައިފިއޭ. މުދާތައް ފޭރިގެންފިއޭ. ޙުރުމަތްތެރިވެގެންވާ ބިމުގެ ޙުރުމަތް ކަނޑާލައިފިއޭ. ޙުރުމަތްތެރިވެގެންވާ މަހުގެ ޙުރުމަތް ނަގާލައިފިއޭ. ޝަރަފްވެރިކަމާ ޚިލާފްވެ، ޖަމާޢަތްތައް ޤަތުލުކޮށްފިއޭ. އެބައިމީހުންނަކީ އެތަނުގެ އަސްލު ވަޒަންވެރިން، އެބައިމީހުން އެތަނުގައި ވަޒަންވެރިވުމަށް ނޭދޭ ބައެކޭ. އެބައިމީހުންނަކީ އެބައިމީހުންގެ ފަރާތުން ބޮޑެތި ގެއްލުންތަކެއް ކުރިމަތިކުރުވާ ބައެކޭ. އެއްވެސް ހެވެއް ލިބޭނެ ބައެއް ނޫނޭ. އަޅުގަނޑު މިތަނަށް މިއައީ އެބައިމީހުން ކޮށްފައިވާ ކަންތައްތައް މުސްލިމުންނަށް އެންގުމަށޭ. އަޅުގަނޑުމެން ދޫކޮށްފައި މިއައި މީސްތަކުންގެ ވޭނާ ތަކްލީފްތައް ބަޔާންކޮށްދިނުމަށޭ. ކަންކަން ރަނގަޅުކުރުމަށްޓަކާ މުސްލިމުން ކުރަންވީ ކަންތައްތައް ކިޔައިދިނުމަށްޓަކައޭ. މިހެން ވިދާޅުވުމަށްފަހު އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މިދަންނަވާ އާޔަތް ކިޔަވާ ވިދާޅުވި. އެ އާޔަތުގެ މާނާގައިވޭ. ޞަދަޤާތެއް ކުރުމަށް ނުވަތަ ހެޔޮކަމެއް ކުރުމަށް ނުވަތަ މީސްތަކުންގެ މެދުގައި ޞުލްޙައެއް އުފެއްދުމަށް އަމުރުކޮށްފި މީހަކު ސިއްރު ގޮތުގައި ދައްކާ ވާހަކަ މެނުވީ، އެއުރެން ސިއްރު ގޮތުގައި ދައްކާ ގިނަ ވާހަކަތަކުގައި ހެޔޮކަމެއް ނެތޭ. އަދި ﷲ ގެ ރުހިވޮޑިގަތުން އެދިގެން އެ ކަންތައްތައް ކުރާ މީހާ ދަންނާށޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އެމީހަކަށް ބޮޑުވެގެންވާ ދަރުމައެއް ދެއްވާ ހުށީމޭ. މިދެންނެވި އާޔަތް ވިދާޅުވުމަށްފަހު އެކަމަނާ ވިދާޅުވި، އަޅުގަނޑުމެން ޙާޞިލްކުރަން ބޭނުންވާ ކަމަކީ މިއީއޭ. ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީ ކުރުމޭ. އިބްނު ޙިއްބާން ރިވާކުރައްވާފައިވޭ، ކޫފާގައި ހުންނެވި ޢަލީގެފާނުގެ ގަވަރުނަރު އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހުއަށް ވެސް ޢާއިޝަތުގެފާނު ސިޓީފުޅު ލިޔުއްވިއޭ. އެ ސިޓީފުޅުގައި ލިޔުއްވާފައިވޭ، ޢުސްމާނުގެފާނު ޝަހީދު ކުރެވުނު ޚަބަރު ކަލޭގެފާނު އައްސަވާފައިވާނެ. އަޅުގަނޑު ނުކުމެ މިހުރީ މީސްތަކުންގެ މެދުގައި ކަންތައްތައް ޞުލްޙަކޮށް ހަމަމަގަށް އެޅުވުމަށްޓަކައޭ. ކަލޭގެފާނުގެ ސަހަރުގައިވާ މީސްތަކުންނަށް ގޭގައި ތިއްބެވުމަށް އަންގަވާށޭ. އޭރުން އެބައިމީހުން އެދޭ ފަދައިން މުސްލިމުންގެ މެދުގައި ކަންތައްތައް ހަމަޖެއްސުމުގެ ބޭނުން އަޅުގަނޑުމެންނަށް ޙާޞިލްވެގެން ދާނެ. ޖަމަލު ހަނގުރާމަ ނިމުމުން ޚުދު ޢަލީގެފާނު ވަޑައިގެން ޢާއިޝަތުގެފާނާ ބައްދަލު ކުރެއްވި. އެކަލޭގެފާނު ދެންނެވި، މާތް ﷲ ކަމަނާގެ ފާފަތައް ފުއްސަވައި ދެއްވާށިއޭ. ޢާއިޝަތުގެފާނު ވިދާޅުވި، މާތް ﷲ ކަލޭގެފާނުގެ ފާފަތައް ވެސް ފުއްސަވައި ދެއްވާށިއޭ. ހަމަކަށަވަރުން ތިމަން ކަމަނާ ބޭނުންފުޅުވީ ކަންތައްތައް ޞުލްޙަ ކުރުމަށޭ، ހަނގުރާމައެއް ކުރާކަށެއް ނޫނޭ. މިދެންނެވި ތިން ރިވާޔަތުން ވެސް އުއްމުލް މުއުމިނީނަ ޢާއިޝަތުގެފާނުގެ ނިޔަތުގެ ސާފުކަން ހާމަވެގެންދޭ. ނަމަވެސް ރާފިޟީން ވަނީ އެކަމަނާގެ އިސްތަށިފުޅުގައި ދޮގު ތުހުމަތު އަޅުވާފަ. އެބައިމީހުން ބުނަނީ ޤުރުއާންގާ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބިކަނބަލުން އެކަނބަލުންގެ ގެކޮޅުތަކުގާ ތިއްބެވުމަށް އަންގަވާފާވާއިރު، އެކަމަނާ ގެކޮޅުން ނުކުމެ ވަޑާގަންނަވާ ބަޞަރާއަށް ވަޑާގެންނެވުމަކީ ކުށެއްކަމުގަ. އެބައިމީހުން ބުނާ އާޔަތަކީ އަޙްޒާބް ސޫރަތުގެ 33 ވަނަ އާޔަތް. އަދި ތިޔަ ކަނބަލުން ތިޔަ ކަނބަލުންގެ ގެތަކުގާ ތިއްބަވާށޭ. އިހުގެ ޖާހިލީ ޒަމާނުގެ ޒީނަތުން ތިޔަ ކަނބަލުން ޒީނަތްތެރި ނުވާ ހުށިކަމެއް. އަދި ތިޔަ ކަނބަލުން ނަމާދު ޤާއިމް ކުރާށޭ. އަދި ތިޔަ ކަނބަލުން ޒަކާތް ދޭށޭ. އަދި ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް ތިޔަ ކަނބަލުން ކިޔަމަންވާށޭ. އޭ އަހުލު ބައިތުންނޭވެ! ﷲ އިރާދަ ކުރައްވާކަން ކަށަވަރީ ތިޔަބައިމީހުންގެ ކިބައިން ފާފަތައް ދުރުކުރައްވާ، ފުރިހަމަ ޠާހިރު ކުރެއްވުމަކުން ތިޔަބައިމީހުން ޠާހިރު ކުރެއްވުމަށޭ. ޢިލްމީ ނަޒަރަކުން ބަލާއިރު، ރަނގަޅު ކަމެއް ކުރުމަށް އެކަނބަލުން ނުކުމެ ވަޑާގެންނުމަކީ، އިސްވެ ދިޔަ އާޔަތުގެ ނައްޞާ ތަޢާރުޟުވާ ކަމެއް ނޫން. އެކަމަނާ އެ ދަތުރުފުޅުގާ ވަޑާގެންނެވީ މަޙްރަމަކާ އެކުގަ، އެކަމަނާގެ އުޚްތު އަސްމާގެ ދަރިކަލުން ޢަބްދުﷲ ބިން ޒުބައިރު ރަޟިޔަﷲ ޢަންހުއާ އެކުގަ. ރައްކާތެރިކަމާއެކު ޢާއިޝަތުގެފާނު މަދީނާއަށް ފޮނުވާލެއްވުން. ހަނގުރާމައިގެ ކަންތައްތައް ނިމި މީސްތަކުން ހަމަޖެހުމުން، އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު ޚާއްޞަ އިސްކަމެއް ދެއްވީ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުނިޔެއާ އާޚިރަތުގެވެސް އަނބިކަނބަލުން އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ރައްކާތެރިކަމާއެކު މަދީނާއަށް ފޮނުވާލެއްވުމަށް. އެގޮތުން އެކަމަނާއަށް ދަތުރުގެ ސަވާރީއާ ދަތުރުގެ މައްޗަށް ބޭނުންވާނެ އެންމެހާ ކާބޯތަކެތި ހަމަޖައްސަވާދެއްވި. ޢަލީގެފާނު އެކަމަނާގެ ހިމާޔަތުގާ ބަޞަރާގެ 40 އަންހެނުންގެ ޖަމާޢަތެއް ފޮނުއްވި. ޢާއިޝަތުގެފާނު ބަޞަރާއިން ފުރާ ވަޑާގަންނަވަން ހަމަޖެހިފާވާ ދުވަހު އެކަމަނާޔާ ޢަލީގެފާނު ބައްދަލު ކުރެއްވި. އޭރު ބަޞަރާގެ މީސްތަކުން މުއުމިންތަކުންގެ މާކަނބަލުންނަށް އަލްވަދާޢު ދެންނެވުމަށް ވަނީ އެއްވެފަ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މީސްތަކުންނަށް އަލްވަދާޢު ދެންނެވުމަށްފަހު ވިދާޅުވި، އޭ އަހަރެންގެ ދަރީންނޭވެ! އަހަރެމެން އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ނުރުހުންވީ ކަންތައްތަކަށް އަވަސް ޢަމަލީ ސިފައެއް ނުގެނެވިގެންނޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު މި ހިނގާދިޔަ ކަންތައްތައް ދަލީލެއްގެ ގޮތުގާ ނަގާ އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. އަންހެނަކާ އޭނާގެ ފިރިމީހާގެ ޢާއިލާގެ މީހަކާ އޮތްކަހަލަ ނުރުހުންތެރިކަމެއް ނޫނީ އަހަރެންނާ ޢަލީއާ ދެމެދުގާ ނެތޭ. ޢަލީއަކީ މީސްތަކުންގެ ތެރެއިން އެންމެ ރަނގަޅު އެކެކޭ. އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، އޭ މީސްތަކުންނޭވެ! އެކަމަނާ އެ ވިދާޅުވީ ޙައްޤު ތެދޭ. އެކަމަނާ ވެވަޑާގެންނެވީ ތެދުވެރި ވަފާތެރީންގެ ތެރެއިންނޭ. އެކަމަނާ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ ދެމެދުގާ ދާދި ކުޑަކަމެއް ނޫނީ ނެތޭ. އެކަމަނާއަކީ ތިޔަބައިމީހުންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުނިޔެއާ އާޚިރަތުގެވެސް އަނބިކަނބަލުންނޭ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ބަޞަރާއިން ފުރާ ވަޑާގަތީ ހިޖުރައިން 36 ވަނަ އަހަރުގެ ރަޖަބް މަހުގެ ފުރަތަމަ ކޮޅުގާ އައި ހޮނިހިރު ދުވަހެއްގަ. އަމީރުލް މުއުމިނީން ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުވެސް އެކަމަނާގެ ޤާފިލާޔާއެކު އެތައް މޭލަކަށް ހިންގަވާފާ ވަޑާގެންނެވި. އެކަލޭގެފާނުގެ ދެ ދަރިކަލުން ކަމުގާވާ ޙަސަންގެފާނާ ޙުސައިންގެފާނު އެބޭފުޅުންގެ ޙުރުމަތްތެރި ދޮންމާމާފުޅާއެކު އެއްދުވަހުގެ ރާސްތާއަށް ދަތުރުކުރުމަށް ފޮނުއްވި. މި ޤާފިލާގެ ވެރިޔަކަށް ހުންނެވީ ޢާއިޝަތުގެފާނުގެ އަޚް މުޙައްމަދު ބިން އަބީ ބަކްރު. ކުރިންވެސް ދެންނެވުނު ފަދައިން ޢަލީގެފާނު ވަނީ ބަޞަރާގެ އެންމެ ރަނގަޅު އަންހެނުންގެ ތެރެއިން 40 އަންހެނުން ޢާއިޝަތުގެފާނާއެކު ލަޝްކަރުގާ ފޮނުއްވާފަ. އެބޭކަނބަލުން ތިއްބެވީ ބޮލުގާ ފަގުޑި އަޅާ މޫނު ނިވާކޮށްގެން. އެއީ އަންހެން ބޭފުޅުން ކަމެއް ޢާއިޝަތުގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވާ. ލަޝްކަރު މަދީނާއަށް ފޯރުމުން އެބައިމީހުންގެ ފަގުޑިތައް ނަގާ މޫނުތައް ކަޝްފުކޮށް ޢާއިޝަތުގެފާނަށް ދެންނެވީ އެއީ އަންހެނުން ކަމުގަ. ޢަލީގެފާނު މިފަދަ ހެޔޮފުޅުކޮށް ކަންތައް ކުރެއްވުމުން ޢާއިޝަތުގެފާނު ވަރަށް އުފާފުޅު ކުރެއްވި. ޢާއިޝަތުގެފާނުގެ ހިތާމަފުޅު. ޖަމަލު ހަނގުރާމާގާ ބައިވެރިވެވަޑައިގެންނެވުނު ކަމަށްޓަކާ، ޠަލްޙަތުގެފާނާ، ޢަލީގެފާނާ، ޒުބައިރުގެފާނު ހިތާމަ ކުރެއްވި ފަދައިން، ޢާއިޝަތުގެފާނު ވެސް ހިތާމަފުޅު ކުރެއްވި. އެކަމަނާ ޖަމަލު ހަނގުރާމާގެ ހަނދުމަފުޅުވާ ކޮންމެ ފަހަރަކު ވިދާޅުވޭ، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން އަނބިއަނބިކަނބަލުންނާއެކު މަޑުކުރެވުނު ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކީރިތި ޤުރުއާންގެ އަޙްޒާބް ސޫރަތުގެ 33 ވަނަ އާޔަތް ކިޔަވާ ވިދާޅުވާ ކޮންމެ ފަހަރަކު އެކަމަނާގެ ބުރުގާކޮޅު ފޯވަންދެން ކީރިތި ކުރައްވާ. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވެފާވޭ، ޢާއިޝަތުގެފާނު ހަނގުރާމައެއް ނުކުރައްވައޭ. އެކަމަނާ ވަޑައިގެންނެވީ ހަނގުރާމަ ކުރައްވާކަށެއްވެސް ނޫނޭ. އެކަމަނާ ވަޑައިގެންނެވީ މީސްތަކުންގެ ދެމެދުގާ ކަންތައްތައް ހަމަޖައްސަވާ، މީސްތަކުންގެ މެދުގާ ޞުލްޙަ ޤާއިމް ކުރެއްވުމުގެ ބޭނުންފުޅުގައޭ. އެކަމަނާ ހީފުޅު ކުރެއްވީ، އެކަމަނާ ވަޑައިގެންނެވުމުން މުސްލިމުންނަށް އެކަމުން މަންފާއެއް ކުރާނެ ކަމަށޭ. ނަމަވެސް ކަންތައްތައް ދިމާވި ގޮތުން ފަހުން ބަޞަރާއަށް ވަޑާ ނުގެންނެވުނު ނަމައޭ އެކަމަނާގެ ހިތްޕުޅަށް އަރާވަޑާގަންނަވައޭ. ޖަމަލް ހަނގުރާމައިގެ މަތިން ހަނދާންވާ ކޮންމެ ފަހަރަކު އެކަމަނާގެ ބުރުގާކޮޅު ފޯވަންދެން ކީރިތި ކުރައްވައޭ. އިމާމް ޒަހަބީ ވިދާޅުވެފާވެއޭ. ޢާއިޝަތުގެފާނު ބަޞަރާއަށް ވަޑައިގެން ޖަމަލް ހަނގުރާމައިގެ ދުވަހު އެތަނުގާ ހުރެވުނު ކަމަށްޓަކާ ވަރަށް ހިތާމަފުޅު ކުރެއްވިއޭ. އެހެނީ އެކަންތައްތައް ބޮޑު ހަނގުރާމައަކަށް ބަދަލުވެގެން ހިނގާދާނެ ކަމަކަށް އެކަމަނާ އެއްގޮތަކަށްވެސް ހީފުޅެއް ނުކުރައްވައޭ. ބައެއް މީހުން އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔާ އަމީރުލް މުއުމިނީން ޢަލީ ރަޟިޔަﷲ ޢަންހުއާ ދެމެދު ވަރަށް ބޮޑު ދެކޮޅުވެރިކަމެއް ވާކަމަށް ލިޔެފާވޭ. ނަމަވެސް ހަގީގަތަކީ އެއީއެއް ނޫން. އެ ދެ ބޭފުޅުން އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް އިޙްތިރާމް ކުރައްވާ، ގަދަރު ކުރައްވާ. އިސްވެ ދެންނެވުނު ވާހަކަތައް އޭގެ ދަލީލަކަށް ފުދޭ. އެއްފަހަރު ޢާއިޝަތުގެފާނުގެ އަރިހަށް މީހަކު އައިސް ޚުއްފުގާ ފެން ފޮހުމުގެ މައްސަލަޔާމެދު ސުވާލު ދެންނެވި. އެކަމަނާ ވިދާޅުވި، ތިޔަ މައްސަލަ އަހަރެންނަށް ވުރެން އެންމެ ރަނގަޅަށް އެނގިވަޑާގަންނަވާނީ ޢަލީގެފާނަށޭ. އެކަލޭގެފާނު ގާތަށް ގޮސް އެކަލޭގެފާނު ކުރެ އަހާށޭ.